అందరికీ నమస్కారం. ముఖ్యంగా పిల్లలు, మీరు నాకంటే వయసులో చిన్నవాళ్ళు కాబట్టి నమస్కారం అనే మాట వాడకూడదు, కానీ మీరు చేసింది మాత్రం చాలా గొప్ప సంస్కారంతో కూడినటువంటి ఒక గొప్ప విషయం. సో రీసెంట్లీ మనం భద్రాచలం ఫ్లడ్ రిలీఫ్ ఫండ్ కోసం ఫండ్ రైజింగ్ యాక్టివిటీ చేశాము. సో దానికి చిన్నపిల్లలైనా పెద్ద మనసు చేసుకొని పిల్లలు చాలా పెద్ద సహాయం చేశారు. సుమారుగా 1,03,000 రూపీస్ పిల్లల నుంచి కలెక్ట్ అవటం జరిగింది. గుంటూరు క్యాంపస్ కావచ్చు, బ్రాంచెస్ కావచ్చు, ఎంఈసి, సిఏ ఫౌండేషన్, సిఏ ఇంటర్, సిఏ ఫైనల్, సో అందరి నుంచి కలెక్ట్ అవడం జరిగింది. దానికి ఒక 22,000 రూపీస్ మేనేజ్మెంట్ తరఫున నేను మ్యాచింగ్ గ్రాంట్ అనండి, లేదా మ్యాచింగ్ అమౌంట్ అనండి, ఏదో ఒకటి మీ ఇష్టం. బట్ ఆఫ్ ద నేమ్ యూ వాంట్ టు మేక్ యూస్, ప్లీజ్ నేమ్ ఇట్. మొత్తం కలిపి 1,25,000 రూపీస్ దీనికోసం పక్కన పెట్టడం జరిగింది. వాస్తవం చెప్తున్నాను, ఏమాత్రం ఛాన్స్ ఉన్నా మన స్టాఫ్నే పంపించి అక్కడ వాళ్ళకి రేషన్ కిట్స్ కానీ, లేకపోతే ఇంకేదన్నా ఇంటికి కావాల్సినటువంటి కిట్స్, ఈచ్ వన్ ఒక 2,000 రూపీస్ వర్త్ ఉన్న కిట్స్ పంచుతాం అనుకున్నాం. ఇది అనుకున్నది. కానీ రైట్ నో సిఏ ఇంటర్, సిఏ ఫైనల్ అడ్మిషన్స్ జరుగుతున్నాయి. వెరీ హానెస్ట్ చెప్తున్నాను, పరిస్థితి ఇక్కడ బాగాలేదు. ఇక్కడ మేము ఉంటే తప్ప అన్ని పనులు సరిగ్గా జరగవు. సో ఇలాంటి సిచ్యువేషన్లో వెళ్ళలేక నాకు ఆ భద్రాచలంలో ఉన్న రాముడే ఒక ఆల్టర్నేటివ్ చూపించాడు. అదేంటంటే రెడ్ క్రాస్ వాళ్ళు రేపు చాలా మ్యాసివ్గా, చాలా పెద్ద ఎత్తున ఈ భద్రాచలం ఫ్లడ్ రిలీఫ్ యాక్టివిటీస్ అక్కడక్కడ గవర్నమెంట్ చేస్తుంది. అది కాకుండా వాళ్ళకి సపోర్టింగ్ రేషన్ ఇవ్వటం కానీ ఇవన్నీ కూడా చేస్తున్నారు. మ్యాసివ్గా వాళ్ళు ఫ్లడ్ రిలీఫ్ సపోర్టింగ్ యాక్టివిటీస్ చేస్తున్నారు. ఇది కూడా మీకు స్క్రీన్ మీద కనిపిస్తుంది. సో వాళ్ళకి నేను ఫోన్ చేసి చెప్పాను. నేను యాక్చువల్గా రెడ్ క్రాస్ గ్రూప్లో ఉన్నా. నేను ఫోన్ చేసి చెప్పాను, సార్ దీంట్లో ఒక 1 lakh నేను పంపిస్తాను సార్, నా డబ్బులు కాదు, ఈ పిల్లలు కలెక్ట్ చేసి ఇచ్చిన డబ్బులు సార్ అని. ఈరోజే మా అకౌంట్స్ డిపార్ట్మెంట్ వాళ్ళకి చెప్పేసాను 1 lakh ట్రాన్స్ఫర్ చేసేయండి అని. అలానే రోటరీ క్లబ్ ఆఫ్ గుంటూరు అచీవర్స్, వీళ్ళు భద్రాచలంలో, మరి ఈ ఊరు కూడా నాకు తెలియదు, భద్రాచలంలో ఊర్కంపాడు గ్రామం బాగా ఎక్కువ ఎఫెక్ట్ అయినటువంటి గ్రామం అంట. అక్కడ వీళ్ళు కిట్స్ పంచుతున్నారు. సో ఆ కిడ్స్కి కూడా ఒక 25,000 రూపీస్ నేను పంపిస్తానని చెప్పాను. వాళ్ళకు కూడా ఫోన్ చేసి చెప్పాను. సో దిస్ ఇస్ హౌ ఐఎమ్ గోయింగ్ టు మేక్ యూజ్ ఆఫ్ దిస్ 1,25,000. ఇలాంటి పనికి ముందుకొచ్చి ఎవరైనా పిల్లలు డొనేట్ చేశారంటే పిల్లల కన్నా పెద్ద మనసు ఉండాలి, లేదా వీటిని ఎంకరేజ్ చేసినటువంటి పేరెంట్స్ కన్నా పెద్ద మనసు ఉండాలి. అలాంటి పెద్ద మనసు కలిగిన వాళ్ళందరూ కూడా థ్యాంక్స్ అలాట్. మీ చదువు మీకు నేర్పించిన సంస్కారం, మీ అమ్మా నాన్న మీకు నేర్పించిన సంస్కారానికి నిలువెత్తు నిదర్శనం ఇది. ఎవరైతే ఈ యొక్క ఫండ్ రైజింగ్ యాక్టివిటీ సపోర్ట్ చేయలేకపోయారో, నో ఇష్యూ. మీ మనసులో ఉంటుంది, మీ ఫైనాన్షియల్ కన్స్ట్రైన్స్ మీకు ఉంటాయి, మీ ఫైనాన్షియల్స్ పర్మిట్ చేసి ఉండకపోవచ్చు. నెక్స్ట్ టైం మీ ఫైనాన్షియల్ పొజిషన్ బాగున్నప్పుడు ఖచ్చితంగా మీరు ఎవరో ఒకరికి మీరు చేయగలిగిన సహాయం, సపోర్ట్ అయితే ఖచ్చితంగా చేయండి. థ్యాంక్ యూ వెరీ మచ్.